여러분 안녕하십니까? KBS 9시 울산 뉴스입니다. 울산 지역 학생들이 가장 많이 찾는 수학여행 장소인 제주도의 한 호텔을 매입해서 학생 숙소로 쓰겠다는 울산교육청의 계획이 또 무산됐습니다. 두 번째로 열린 울산시의회 교육위원회 심사에서 매입비와 운영비가 많이 드는 반면 조망이 좋지 않고 소음 피해도 우려된다는 이유로 부결됐습니다. 공흥조 기자가 보도합니다. 제주도에 있는 호텔입니다. 지상 4층에 125개의 객실과 250명이 이용할 수 있는 식당을 갖추고 있습니다. 울산시 교육청은 200억 원을 들여 이 호텔을 매입해 리모델링한 뒤 학생교육원 제주 분원으로 만든다는 계획입니다. 제주로 수학여행을 가는 학생들의 숙소와 식당으로 쓴다는 겁니다. 울산시의회 교육위원회는 3개월 전 이 계획을 심사한 뒤 보류시켰고 이번에 시의원들의 현장 검토 등을 거쳐 재심사를 벌였습니다. 확실한 든든한 우리 자산이 있으면 향후에 우리가 현금 부족 시에도 걱정 없이 우리가 아이들을 재울 수 있는 우리 집이 있다는 부분에서 더 낫다라고 생각을 가지고 우리가 이 호텔 매입을 추진하게 된 것입니다. 40분 넘게 회의를 정회하고 치열한 논의를 했지만 위원 5명의 결론은 여전히 부정적이었습니다. 새벽 6시부터 저녁 10시까지 2, 3분 간격으로 이 비행기가 이륙하기 때문에 큰 소음에 대한 부분을 한번 지적하고 유지비가 수십억이 들어가는 부분에 대해서 부담이 크다는 말씀을 드립니다. 바다가 안 보이는데도 인근 다른 호텔보다 건물과 땅값이 비싸고 학교와 학생들의 수학여행지 선택권을 제한하게 된다는 지적도 나왔습니다. 제주도로 수학여행을 가지 않는 학생들과의 형평성과 수학여행비를 직접 지원하는 방법 등 여러 고려해야 될 사항들이 많이 있으며 학생들의 부담을 더는 게 목적이라면 제주교육청 산하 수련원이나 숙박시설과 협약을 맺어 저렴하고 깨끗한 숙소를 제공하는 게 낫다는 제안도 나왔습니다. 결국 이번 심사에서도 제주학생교육원 안건은 통과되지 못했습니다. 번번이 좌절된 노우키 교육감의 학생교육원 제주분원 설립 공약. 울산시 교육청은 재추진 여부 등은 아직 결정하지 못했다고 밝혔습니다. KBS 뉴스 공조입니다.